สวัสดีจ้าพี่น้อง สาวกาฬสินธุ์คนไกลบ้าน เข้าป่าหาเห็ดเหลืองตามออเดอร์นะจ๊ะมื้อนี้ ไปค่ะพี่น้อง จ้าพี่น้อง พ้อแล้วเห็ดเหลืองเฮา ออกอยู่ข้างทาง นี่จ้ะ เดี๋ยว นี่พี่น้อง ดอกใหญ่ๆ งามๆ เลยจ้ะ เนี่ย เห็นบ่ นี่จ้ะ บ่หลายแต่ว่าก็พอได้เก็บนะคะ จ้ะ แล้วเฮาไปตัดขาบ้าน เพราะว่าเฮายังบ่ได้ตัดขา เฮาสิตัดวันศุกร์ เพราะว่ามื้ออื่นเฮ็ดงานเนาะค่ะ บ่มีเวลาตัด เพราะว่ามาหลังเลิกงาน มาค่ำแล้ว อันตัดไว้มันสิเน่าก่อน นี่จ้ะ เห็ดสาวกาฬสินธุ์อัน ปล่อยไว้อยู่หม่องใดก็มีแต่คนมาเอา มื้อนี้ เอ้ย รอบปีนี่ หม่องใดหม่องใดก็บ่เหลือค่ะพี่น้อง คนก็ไปเห็นนำหมดซุหม่องเอาโลด ซุปีบ่มีผู้ฮู้นำสาวกาฬสินธุ์เด้ ปีนี้คนฮู้หลายหลาย ฮู้หมดซุหม่องเลย มันเป็นแนวใดเนาะ นี่จ้ะ โอ้ย ขาดจ้อย พี่ นี่ ใบไม้ใบไหลพี่ จ้ะพี่น้อง กำลังขึ้น กำลังขึ้น โอ้ย กำลังดอกน้อยหลาย เนี่ย หนึ่ง ซุมนี้ใหญ่แล้วจ้ะ อยู่หกหก เห็นนะ ดอกใหญ่ๆ งามๆ พี่น้อง ขึ้นนะ เบิ่ง ขึ้นนะ โอ้ย ขาดใจขา หลายเติบ หลายเติบ พี่น้องเอ้ย เบิ่ง เบิ่งดอกนี่ นี่จ้ะ พุ้นน่ะ พุ้นน่ะจ้ะ พุ้น เข้าไปทางในก็แม่น หมานๆ หมานๆ มื้อนี้ โอ้ย ดอกใหญ่ๆ โอ้ย ขาดจ้อย โอ้ย ขาด ขาด เป็นขี้หิน บ่มีฮอดหม่องสิตั้งกล้องพี่น้อง เห็ดก็ยังเกิดอยู่หก เบิ่ง โอ้ย กอนี่แหม คืองามแท้นี่แหม เฮ็ดจั่งใดมันสิบ่หักนี่ นี่ นั่น พุ้นน่ะพี่น้อง พุ้นน่ะจ้ะ นี่จ้ะ เก็บไปนี่ไปก่อนเลยเฮา นี่ โอ้ เหลียวเข้าไป เหลียวเข้าไปอยู่ในใต้ต้นไม้ก็มีพี่น้อง เบิ่งกอนี่กัน เห็ดป่านี่มันสิเป็นแบบนี้ นี่เห็นบ่ มันสิขึ้นจอมนี่ มันสิเป็นดอกไม้จ้ะ อุ้ย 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 ย้านดอกเห็ดแตกเด้เดี๋ยวนี้ จ้ะ ดอกอ้วนๆ อึด อันใดน้อยก็สิเอาไว้ก่อนเนาะ มันเขาสิมาลักเก็บเอาหมดนี่จากอีกละ พุ้นน่ะ ขา เบิ่ง พุ้นน่ะ หกแน่เด้อพี่น้องเอ้ย ตั้งกล้องบ่ได้ มันเป็นขี้หินจ้ะ พุ้นน่ะ พี่ เกิดอยู่ในต้นบักบลูเบอร์รี่พี่ นี่จ้ะ ดอกน้อยหลาย โอ้ย ยุงก็เริ่มมาแล้ว บ่แม่นยุงดอก ฮิ้น ตัวน้อยๆ กัดเจ็บๆ ซะ น้อง งามๆ งามๆ นี่จ้ะ กอเดียวเด้อ นี่ กอเดียวจ้ะนี่ นี่ โอ้ย กอนี่แม่พี่น้อง งามแท้ นั่น จ้ะ อันนี้ฮอยเหยียบเด้นี่ ข่อยนี่แล้วนี่ เบิ่งทรงแล้ว โอ้ย ขาดแท้เนาะ เสียงรถคนแล่นออกไปพี่น้อง เขาเจ้ามาเก็บเห็ดหรือเปล่า พี่น้อง เห็ดเผิ้งหวานพุ้นน่ะ พุ้นน่ะจ้ะ เฮาเอาไปนำ นี่ดอกหนึ่ง พุ้นน่ะจ้ะ เว้ย สะออนแท้บัด เดี๋ยวแยกคุ แยกคุ จ้ะพี่น้อง ซุมนี้เฮาปล่อยไว้ นี่ เฮาปล่อยไว้เด้นี่ค่ะ มันบ่ทันใหญ่เต็มที่ แต่ว่าก็เอาไปโลด แล้วเขาสิมาเอาแล้ว เขาสิมาเอาวันเสาร์เนาะค่ะ มันเป็นนำเห็ด มันถืกมือแล้วบ่ เฮามาเก็บแล้ว บัดนี้เฮาต่อยถืกมันจั่งซี้แหม เนาะ นี่จ้ะ เก็บเอาไปโลด ข้าลงมาดู มาหลายรอบแล้ว บ่ใหญ่จักเทื่อ นี่ โอ้ย แตก แตกจ้อย เห็ดน้อยจั่งซี้บ่ได้หลายดอกพี่น้อง ขาดทุน อู้ โอ้ย เหม็นแมงแคง แมงแคงอัน ติดหน้าข่อยลูบเบิ่งหั่น เหม็น ขายาวพุ้นนี่ พุ้นน่ะ อุ้ย ดอกน้อยก็หลาย พี่น้อง โอ้ย เห็ดมันบ่ใหญ่ค่ะ ถ้าปล่อยไว้ซุมนี้ก็ได้นี่ แต่ว่าบ่ได้ลงคลิปเนาะค่ะ อันเก็บเห็ดเหลืองปีนี้บ่ค่อยลงคลิป เพราะว่าเห็ดบ่งาม สาวกาฬสินธุ์เลยบ่ลงจ้ะ โอ้ หาบ่ได้ นี่จ้ะ อันใดมันสมบูรณ์พุ้นน่ะ เห็นบ่ เอ้ย ดี มันได้ฝน อยู่ในฮูก็มีพี่น้อง เอาได้บ่ เอาบ่ได้ก็บ่เอา พี่น้อง ดอกใหญ่ๆ โอ้ย นี่ นี่จ้ะ โอ้ย ขาขาดอีกแล้ว นี่ แม่พี่น้องเบิ่งกันดู คืองามแท้ นั่น พี่น้อง ซุมหนึ่ง งามๆ งามๆ นี่จ้ะ เนี่ย เห็ดสาวกาฬสินธุ์คันบานเต็มที่ ปกติมันสิเป็นแบบนี้เด้ คันมันนั่นนี่ อันนี้มันบ่ทันบาน คนมาเอาหมดนี่จากเนาะค่ะ นี่จ้ะ จ้ะพี่น้อง เห็ดมันนั่น บ่ใหญ่ บ่อันนี้เลย แต่ว่าอันขาอ้วนอยู่ แต่ว่ามันบ่สูงค่ะ นี่ เป็นแบบนี้เฮาขายขาดทุนเด้นี่พี่น้อง จ้ะ แสงแดดมาแน่เด้อพี่น้องเอ้ย นี่จ้ะ พี่น้อง ดอกงามๆ โอ้ย เพื่อสิพ้อดอกงามๆ เนาะค่ะ พุ้นน่ะ ดอกน้อย โอ้ย หัก ดอกแตก ดอกน้อยก็มีหลาย บิ๊กเฮียเนาะ โอ้ พุ้นน่ะ ขางามๆ พี่น้อง พุ้นน่ะ โอ้ ดอกนี่แม่ พุ้นน่ะ อยากได้แต่รุ่นนี้ล่ะ ดอกหนึ่งพี่น้อง ดอกงามๆ นี่ โอ้ โอ้ ดอกนี่เน่า เป็นเชื้อราเนาะ พี่น้อง เห็ดสาวกาฬสินธุ์ได้เด้อ นี่จ้ะ เห็ดได้ โอเค เดี๋ยวเฮาเบรกคลิปนี้ก่อนนะคะ เฮ็ดเป็นคลิปใหม่ละ จั่งใดก็สวัสดีจ้า